నమస్కారం, బతుకమ్మ సమాచారానికి స్వాగతం. సామాన్య మధ్యతరగతి వర్గాలకు కేంద్రం షాక్ ఇచ్చింది. బంగారంపై కస్టమ్స్ ఛార్జీలు పెంచుతున్నట్లుగా కేంద్ర ఆర్థిక మంత్రి నిర్మలా సీతారామన్ ప్రకటించారు. ఈ మేరకు ఇవాళ బడ్జెట్ ప్రసంగంలో ఆమె వివరాలు వెల్లడించారు. బంగారంపై కస్టమ్స్ ఎక్సైజ్ సుంకాన్ని 10 నుంచి 12.5% పెంచుతున్నట్లుగా తెలిపారు. అలాగే పెట్రోల్ డీజిల్పై 1 రూపాయి సెజ్ విధిస్తున్నట్లుగా నిర్మలా సీతారామన్ బడ్జెట్ ప్రసంగంలో వెల్లడించారు. దీంతో పెట్రోల్ డీజిల్ ధరలు పెరగనున్నాయి. ఇక 2024 నాటికి దేశంలోని అన్ని గ్రామాల్లో ఇంటింటికి సురక్షిత నీరు అందిస్తామని నిర్మలా సీతారామన్ ప్రకటించారు. నీటిని సంరక్షించి అందరికీ మంచినీటిని అందించడమే ప్రభుత్వ లక్ష్యమని వివరించారు. Customs duty. Making India is a cherished goal. In order to provide domestic industry a level playing field, basic customs duty is being increased on items such as cashew kernels, PVC, vinyl flooring, tiles, metal fittings, mountings for furniture, auto parts, certain kinds of synthetic rubber, marble slabs, optical fiber cable, CCTV camera, IP camera, digital and network video recorders, and so on. Also, exemptions from customs duty on certain electronic items which are now being manufactured in India are being withdrawn. Further, end-use based exemptions on palm stearin, fatty oils, and exemptions to various kinds of papers are also being withdrawn. To encourage domestic publishing and printing industry, 5% customs duty is being imposed on imported books. To further promote domestic manufacturing, customs duty reductions are being proposed on certain raw materials and capital goods. These include certain inputs of CRGO sheets, amorphous alloy ribbon, ethylene dichloride, propylene oxide, cobalt mat, naphtha, wool fibers, inputs for manufacture of artificial kidney and disposable sterilized dialyzer, and fuels for nuclear power plants. To further incentivize e-mobility, customs duty is being exempted on certain parts of electric vehicles. Customs duty is also being exempted on capital goods required for manufacture of specified electronic goods. So the export duty is being rationalized on raw and finished leather to provide relief to this sector. Crude prices have softened. దేశ ప్రగతికి తాజా బడ్జెట్ మార్గమని ప్రధాని మోదీ అన్నారు. పన్నుల విధానం సరళీకరణ దిశగా సాగిందని అన్నారు. పల్లెలు పేదల అభ్యున్నతికి ఈ బడ్జెట్ బాటలు వేస్తుందని తెలిపారు. లోక్సభలో ఆర్థిక మంత్రి నిర్మలా సీతారామన్ బడ్జెట్ ప్రవేశపెట్టిన అనంతరం పార్లమెంట్ ఆవరణలో మోదీ మీడియాతో మాట్లాడారు. తాజా బడ్జెట్ ప్రజల ఆశలు ఆకాంక్షలు నెరవేరుస్తుందని భావిస్తున్నట్లుగా చెప్పారు. నవభారత నిర్మాణానికి ఈ బడ్జెట్ తోడ్పడుతుందని అన్నారు. बिजली, गैस, सड़क, गंदगी, भ्रष्टाचार, वीआईपी कल्चर, अनेक अनेक कठिनाइयां सामान्य मानवी को अपने हक के लिए जद्दोजहद की जिंदगी, यानी एक प्रकार से खुद से ही उसको जूझना पड़ता था, उसको कम करने के लिए हमने लगातार प्रयास किए हैं, सफलता भी मिली है. आज लोगों के जीवन में नई आकांक्षाएं और खूब सारी अपेक्षाएं. ये बजट देश को विश्वास दे रहा है कि इन्हें पूरा किया जा सकता है. ये विश्वास दे रहा है कि दिशा सही है, प्रोसेस ठीक है, गति सही है, और इसलिए लक्ष्य पर पहुंचना भी निश्चित है. ये बजट आशा, विश्वास और आकांक्षा का बजट है. ये बजट 21वीं सदी के भारत की अपेक्षाओं को पूरा करने और न्यू इंडिया के निर्माण में एक अहम कड़ी साबित होगा. ये बजट
वर्ष 2022 यानी आजादी के 75 वर्ष से जुड़े संकल्पों को पूरा करने में देश का मार्ग निर्धारण करेगा। पिछले 5 वर्ष हमारी सरकार ने गरीब, किसान, दलित, पीड़ित, शोषित, वंचित को सशक्त करने में, एम्पावर करने के लिए अनेकविध कदम उठाए। अब अगले 5 वर्षों में यही एम्पावरमेंट उन्हें देश के विकास का पावर हाउस बनाएगा। $5 ट्रिलियन इकोनॉमी यानी कि $5,00,000,00,000 की अर्थव्यवस्था के सपनों को पूरा करने की ऊर्जा देश को इसी पावर हाउस से मिलेगी। बजट में कृषि क्षेत्र में स्ट्रक्चरल रिफॉर्म के लिए नई योजनाओं का ऐलान किया गया है। पीएम किसान सम्मान निधि के माध्यम से किसानों को सीधे लगभग 87,000 करोड़ रुपए का ट्रांसफर हो या 10,000 से ज्यादा फार्मर प्रोड्यूसर ऑर्गेनाइजेशन एफपीओ का संकल्प, मछुआरों के लिए प्रधानमंत्री मत्स्य संपदा योजना हो या కోదాడ్ నియోజకవర్గ పరిధిలోని మునగాల మండలం ఆకుపాముల రిలయన్స్ పెట్రోల్ బంక్ వద్ద అర్ధరాత్రి ఘోర రోడ్డు ప్రమాదం జరిగింది. కారు తూపాన్ ఢీకొని 2 మృతి చెందగా 7 తీవ్ర గాయాలు, 5 మంది పరిస్థితి విషమంగా ఉన్నట్టు తెలుస్తోంది. క్షతగాత్రులను విజయవాడ ఆసుపత్రికి తరలించారు. వీరంతా శ్రీకాకుళం జిల్లా పాతపట్నం మండలం సిద్ధి గ్రామానికి చెందినవారు. బ్రతుకు తెరువు కోసం గత 13 సంవత్సరాల కిందట హైదరాబాద్ వచ్చి వివిధ చిరు ఉద్యోగాలు చేసుకుంటూ జీవనం సాగిస్తున్నారు. భద్రాద్రి కొత్తగూడెం జిల్లాలోని పాల్వంచ పట్టణంలోని తెలంగాణ నగర్లో దారుణ సంఘటన చోటు చేసుకుంది. షకీల్ అనే యువకుణ్ణి అతని స్నేహితుడు హత్య చేశాడు. కత్తితో మెడ నరకడంతో షకీల్ అక్కడికక్కడే మృతి చెందాడు. స్థానికుల సమాచారం మేరకు సంఘటనా స్థలానికి చేరుకున్న పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. కత్తితో పొడిచి చంపడం జరిగింది. ఈ గురువకు వాళ్ళ రెండు కుటుంబాల మధ్యలో ఉన్న వ్యక్తిగతమైన అంశంగా తెలుస్తుంది. షకీల్ యొక్క తండ్రి గౌస్ ఫిర్యాదు మేరకు హత్య కేసు నమోదు చేసి దర్యాప్తు చేయడం జరుగుతాము. ఈ హత్య వెనుక గల కారణాలను కూలంకూషంగా వెలికి తీసి త్వరలోనే నిందితులను అరెస్ట్ చేసి కోర్టులో ప్రవేశం. సమ్మిళిత ఆర్థిక అభివృద్ధే తమ లక్ష్యమని కేంద్ర ఆర్థిక మంత్రి నిర్మలా సీతారామన్ ఉద్ఘాటించారు. కేంద్ర బడ్జెట్ ప్రవేశపెట్టిన అనంతరం ఆమె మీడియాతో మాట్లాడారు. 10 ఏళ్ల విజన్తో బడ్జెట్ రూపొందించామని తెలిపారు. గ్రామాభివృద్ధికి అత్యధిక ప్రాధాన్యత ఇచ్చామని చెప్పారు. పరిశ్రమలను ప్రోత్సహించేందుకు ప్రత్యేక చర్యలు చేపట్టామని స్పష్టం చేశారు. For this term of the government is presented with a 10-year vision in mind. The 10-year vision is also a point of continuity from the interim budget, where the specifics of what we expect to achieve in 10 years is very well narrated and recalled there. And also what is attainable as a target within 5 years. Which is, in short, in a concise form, we say $5 trillion economy, but that is only to indicate that within 5 years, the major steps that we are going to take towards achieving that kind of a level. So the emphasis is very clearly on overall development of the economy, where you are looking at rural initiatives,
all of which will give a certain dynamics to the rural area and therefore contribute to the growth. Similarly, we looked at ways in which urban living can be bettered and what were the ways in which we were going to spend money both in urban and rural in the name of infrastructure, in the name of building better cities, better villages, facilities and so on. In this, in every one of the points, there is an aspect of effectively managing the challenges that we have on an environment. That's why there's emphasis on waste to energy, waste to wealth management and so on, all of which in terms of what kind of a particular benefit it is going to give will have to be calibrated with the particular benefit together with the collaterals which are more important. So all of which is aimed at the broad picture of the new India, where we are saying it's going to be a better India with all kinds of facilities which are just not building one bridge, but because they're building it in a green way, it's going to have an impact on all of the aspects of ease of living. Like the way we constantly talk about environment, water pollution and degradation and so on. So that is why the budget presentation format also was 10-year vision, 5-year target, and the 5-6 areas through which we are elaborating on the various schemes, whether it is Grameen Bharat, whether it's Urban Bharat, whether it's looking at youth. So it's not just I've launched XYZ schemes in different areas, but it's a comprehensive picture of that entire segment or sector of society being improved upon. So under that, as I said, urban, rural, youth, women have all been taken up, and also special initiatives to improve the ease of living. And one broad reference was also made for the India international image through soft power. But more importantly, that one particular sector on which there's a lot of discussion going on for the last almost 8-9 months is about the NBFCs, because they are a very critical component to our banking system, in that they are the ones who are lending to the last consumer who wants to buy his motorbike or a scooter or even, you know, purchase something. And therefore these NBFC credits were very, very critical. I've made it a point to mention as to what the government's plan is. It's not just a, you know, one-off. It's a comprehensively well thought out approach to the crisis about which all of us were talking about. And therefore on that, the approach that we have taken and the approach which is going to make the Reserve Bank of India a regulator both for the NBFCs in general and for the housing, where already the NHB. వికారాబాద్ జిల్లా పరిషత్ చైర్పర్సన్గా పట్నం సునీత మహేందర్ రెడ్డి, వైస్ చైర్మన్గా బైండ్ల విజయకుమార్ ప్రమాణ స్వీకారం చేశారు. వీరితో పాటు 18 మంది జెడ్పీటీసీ, ఇద్దరు కోఆప్టన్ మెంబర్గా ప్రమాణ స్వీకారం చేశారు. వికారాబాద్ డిస్టిక్ అంటే వెంకవర్ణ జిల్లా అనేది కాకుండా వికారాబాద్ డిస్టిక్ అంటే పట్టణాల టీటుగా తయారైందనే విధంగా మనం మార్చుకోవాల్సిన అవసరం ఉంది. ముఖ్యంగా జెడ్పీటీసీ అందరినీ కోరుతున్నాం, అభివృద్ధి అంటే రోడ్లు వేది కాదు, మనం ప్రతి ఒక్కటి గ్రామాల్లో అవేర్నెస్ తీసుకురావాలి. అంటే అది అధికారం కానీ ఇంకొకటి కానీ, ముఖ్యంగా ప్రతి ఒక్కరు మరుగుదని పట్టించుకునే విధంగా ఇంకా ప్లాస్టిక్ నిషేధము, ఇంకా గ్రామాల్లో పరిసర ప్రాంతాలు పరిశుభ్రంగా ఉంచుకోవడం, ఇట్లాంటి పథకాలు ఎన్నో ఉంటాయి. ప్రతి ఒక్కటి మనం ప్రజా సంక్షేమ పథకాలన్నీ ప్రజలకు అందుబాటులో ఉంటాయో తెలుసుకోవడం కోసం ప్రతి ఒక్కరు కృషి చేయాలి. ఇలాంటివి చిన్న చిన్నవి మనం చేస్తే తప్పకుండా ప్రతి ఒక్క గ్రామం ఆదర్శ గ్రామం అవుతుంది. ప్రతి ఒక్కరు నిజంగా మనం బంగారు తెలంగాణ చేసిన వాళ్ళం అవుతాం కాబట్టి ప్రతి ఒక్కరు చిన్న చిన్న విషయాలు చిన్న చూపు చూడకుండా ప్రతి ఒక్కరు బాధ్యత తీసుకొని ప్రతి గ్రామాన్ని ఆదర్శంగా తీర్చిదిద్దే విషయంలో ప్రతి ఒక్కరు బాధ్యత వహించాలి. నా సహకారం కూడా ఉంటుంది. ప్రతి ఒక్కరు మనం అందరం కృషి చేసి మనందరం గవర్నమెంట్ ద్వారా ఫండ్స్ తీసుకొచ్చి ఇట్లాంటి చిన్న కార్యక్రమాలను దృష్టిలో పెట్టి ప్రతి ఒక్క గ్రామాన్ని అన్ని విధాల స్వచ్ఛభారత్ కానీ ఇట్లాంటి కార్యక్రమాలు చేసి అధికారం అన్నిట్లో మనం ముందుండి 100% ఆదర్శంగా తీర్చిదిద్దే విధంగా మనందరం కృషి చేయాలి. తప్పకుండా నేను కూడా ఎల్లవేళ వికారాబాద్
పారదర్శకంగా తీర్చిదిద్దేలా కృషి చేస్తానని తెలియజేస్తూ అందరికీ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి అందరికీ నా హృదయపూర్వక నమస్కారాలు తెలియజేస్తూ జిల్లా ప్రజా పరిషత్ సభ్యురాలుగా నేను స్వీకరించబో విధులు ధర్మకర్తగా నిర్వహించదనియు ఎటువంటి రాగద్వేషములకు పాల్పడననియు దైవ సాక్షిగా ప్రమాణం చేయించుకున్నాను. 2019 కేంద్ర ఆర్థిక బడ్జెట్లో తెలంగాణకు న్యాయం జరగలేదని అన్నారు టీఆర్ఎస్ లోక్సభ పక్ష నాయకుడు నామా నాగేశ్వరరావు. మోదీ నాయకత్వంలో రెండవసారి ఏర్పడిన ప్రభుత్వం అందరికీ న్యాయం చేసేలా బడ్జెట్ రూపొందిస్తుందని తాము అనుకున్నామని, అయితే అందుకు విరుద్ధంగా ప్రస్తుత బడ్జెట్ ఉందని నామా అన్నారు. హర్ ఘర్ జల్ పేరుతో దేశంలోని అన్ని ఇళ్లకు నీళ్లు అందించనున్న పథకం మిషన్ భగీరథను కేంద్రం కాపీ కొట్టిందని నామా నాగేశ్వరరావు చెప్పారు. కనీసం తెలంగాణ ప్రభుత్వం చేపట్టిన మిషన్ భగీరథకు ఆర్థిక సాయం ఇస్తే తాము సంతోషించేవారమని ఆయన అన్నారు. బంగారంపై ట్యాక్స్ పెంచడం సామాన్యులకు ఇబ్బంది కలిగించే అంశమని నామా చెప్పారు. కొత్త ప్రభుత్వం ఏర్పడ్డ తర్వాత అత్యధిక మ్యాండేట్ ఇచ్చినప్పుడు భారతదేశ ప్రజలందరికీ కూడా అనుకూలమైన బడ్జెట్ వస్తుంది. అందులో ముఖ్యంగా చూసినట్టయితే కొత్తగా ఏర్పడ్డటువంటి 6 సంవత్సరాల క్రితం ఏర్పడినటువంటి తెలంగాణ రాష్ట్రాన్ని మరి అన్ని విధాలు కూడా కొంతవరకన్నా కూడా కొంత ఊరటిస్తారు ఈ బడ్జెట్లో అని అనుకున్నాం. ఇంతకుముందు మా ముఖ్యమంత్రి గారు ఎన్నో ప్రతిపాదనలు గత 4-5 సంవత్సరాలలో ఎన్నోసార్లు ఇచ్చారు. వారు ఇచ్చిన దాంట్లో చూస్తే కాళేశ్వరం విషయంలో కానివ్వండి, రైల్వే లైన్ల విషయంలో కానివ్వండి, రోడ్డు నెట్వర్కింగ్ విషయంలో కానివ్వండి, ఇటువంటి ప్రతిపాదనలు ఇంతకుముందు ఇచ్చినప్పుడు మేము ఆశించింది ఏంటంటే మా ముఖ్యమంత్రి గారు అయితే కొన్ని సూచనలు ఇచ్చారో వాటిలన్నిటి కూడా కనీసం కొన్నైనా మా తెలంగాణ రాష్ట్రానికి కొత్త రాష్ట్రానికి ఇవన్నీ కూడా కన్సిడర్ చేస్తారని మేము అనుకున్నాం. అటువంటి మట్టికి ఈ బడ్జెట్లో ఏమీ లేదు. కేంద్ర బడ్జెట్లో దక్షిణాది రాష్ట్రాలపై వివక్ష జరిగిందని కాంగ్రెస్ ఎంపీ రేవంత్ రెడ్డి విమర్శించారు. శుక్రవారం కేంద్ర ఆర్థిక శాఖ మంత్రి నిర్మలా సీతారామన్ లోక్సభలో ప్రవేశపెట్టిన బడ్జెట్పై స్పందించిన ఆయన మాట్లాడుతూ విద్య ఉద్యోగాల్లో ఎలాంటి ప్రోత్సాహం ఇచ్చే పథకాలు లేవని అన్నారు. దక్షిణాది రాష్ట్రాలు రూపాయి పన్ను చెల్లిస్తే తిరిగి కేవలం 65 పైసలు మాత్రమే కేంద్రం ఇస్తోందని అన్నారు. దక్షిణాది రాష్ట్రాలపై ఉత్తర భారత నాయకుల వివక్ష స్పష్టంగా అర్థమవుతోందని అన్నారు. తెలంగాణ రాష్ట్రం ఏర్పడి చంద్రశేఖరరావు గారు ముఖ్యమంత్రి అయి కూడా 6 రాష్ట్రాలు పోటీ చేసుకున్నాయి. తెలంగాణ రాష్ట్రం ఏర్పడడము కేసీఆర్ గారు ముఖ్యమంత్రి, నరేంద్ర మోడీ గారు ప్రధానమంత్రి అయి 6 బడ్జెట్ పూర్తి చేసుకుంది. ఈ 6 బడ్జెట్లలో చంద్రశేఖరరావు గారు తెచ్చుకున్నది లేదు, నరేంద్ర మోడీ గారు ఇచ్చింది లేదు. అంటే తెలంగాణ ప్రభుత్వం యొక్క అసమర్థతను నరేంద్ర మోడీ గారు దుర్వినియోగం చేస్తున్నట్టు. ఎలాంటి నిధుల కేటాయింపులు తెలంగాణ రాష్ట్రానికి కేటాయించకుండా వివక్షతను చూపిస్తున్నాడు. అదేవిధంగా దేశంలో కూడా నరేంద్ర మోడీ గారు ఆర్భాటమైన ప్రచారమే ఉన్నది బడ్జెట్లల్లా. ఈరోజు 27,86,349 కోట్ల రూపాయల బడ్జెట్ను ప్రవేశపెట్టిన కేంద్ర ప్రభుత్వం నితరంగా అభివృద్ధి కోసము క్యాపిటల్ ఇన్వెస్ట్మెంట్ ఓన్లీ 30%, 8,46,000 కోట్ల రూపాయలనే ఈరోజు ఆస్తులను పెంచుకోవడానికి ఈరోజు కేంద్ర ప్రభుత్వం నిధులను కేటాయించడం. మల్లన్న సాగర్ భూముల వ్యవహారంలో ఎంఆర్ఓ ఆర్డీఓలకు జైలు శిక్ష విధించింది హైకోర్టు. తోగుట ఎంఆర్ఓ సిద్దిపేట ఆర్డీఓలకు మల్లన్న సాగర్ సూపరింటెండెంట్కు 3 నెలల జైలు శిక్ష, 2,000 జరిమానా విధించింది హైకోర్టు. మల్లన్న సాగర్ భూముల వ్యవహారంలో కోర్టుకు తప్పుడు పత్రాలు ఇచ్చిన కారణంగా జైలు శిక్ష విధిస్తున్నట్లుగా హైకోర్టు సింగిల్ జడ్ తీర్పునిచ్చారు.
ప్రకాశం జిల్లా చిన్నగంజా మండలం రుద్రమాంబపురంలో ఆత్మహత్య చేసుకున్న పద్మ కుటుంబాన్ని టీడీపీ అధినేత చంద్రబాబు నాయుడు పరామర్శించారు. పద్మ కుటుంబానికి 7.65 లక్షల ఆర్థిక సాయం అందజేశారు. ఈ సందర్భంగా చంద్రబాబు మాట్లాడుతూ మహిళలను రోడ్డుపైకి ఈడ్చుకొచ్చి తన్ని తన్ని చంపారని మండిపడ్డారు. వివస్త్రణ చేసి సెల్ఫోన్లో చిత్రీకరించడం దారుణమని అన్నారు. ఘటనపై సీఎం మాట్లాడుతూ హోంమంత్రి మామూలే అంటున్నారని మండిపడ్డారు. వాళ్ళకేం సమాధానం చెప్తారని అడుగుతున్నా. ఇంత కిరాతకమాన్ని అడుగుతున్నా. ఇది ఒక అనాగరికం. ఎంత దుర్మార్గం అంటే అంత దుర్మార్గం చేశారు. తెల్లవారుతో 6 గంటల సమయంలో ఇంట్లో ఉంటే లాక్ వచ్చి రోడ్డు మీద పడబెట్టి చావు దెబ్బలు భర్త అయితే ఇప్పుడు కోలుకోలేని పరిస్థితి ప్రమదకు పడిపోయాడు. మళ్ళీ లోపల తీసే కసి తగ్గకుండా ఇష్టానుసారంగా కొట్టి కొన్ని పేపర్లు కూడా రాశారు ఆవిడ ఆత్మహత్య చేసుకుందని. నేను అడిగాను, ఆత్మహత్య చేసుకున్న దాఖలాలు లేవు, తల్లి తల్లి గుండాగి చనిపోయింది తప్ప ఆత్మహత్య కాదని భర్త ప్రత్యక్ష సాక్ష్యం చెప్పే పరిస్థితికి వచ్చారు. పెద్దపల్లి జిల్లా పరిషత్ తొలి చైర్మన్గా కమాన్పూర్ నుంచి జెడ్పీటీసీగా గెలుపొందిన పుట్ట మధు బాధ్యతలు స్వీకరించారు. శుక్రవారం రాష్ట్ర వైద్య ఆరోగ్య శాఖ మంత్రి ఈటల రాజేందర్, సంక్షేమ శాఖ మంత్రి కొప్పుల ఈశ్వర సమక్షంలో పుట్ట మధు బాధ్యతలు చేపట్టారు. మేయరు అలాగే పాలకవర్గం పదవీకాలం పూర్తి అవటం వలన గవర్నమెంట్ అన్ని మున్సిపాలిటీల్లో అలాగే కార్పొరేషన్స్ లో స్పెషల్ ఆఫీసర్స్ ని అపాయింట్ చేయడం జరిగింది. రామగుండ మున్సిపల్ కార్పొరేషన్ కి డిస్ట్రిక్ట్ కలెక్టర్ ని మన గవర్నమెంట్ అపాయింట్ చేసింది కాబట్టి నిన్న ఛార్జ్ తీసుకోవడం జరిగింది. ఈ రోజు ఒక రెడ్యూ కోసం కార్పొరేషన్ కి రావడం జరిగింది. కార్పొరేషన్ లో అతి త్వరలోనే ఎన్నికలు జరుగుతున్న తరుణంలో ఈ రోజు వీడియో కాన్ఫరెన్స్ కూడా స్టేట్ ఎలక్షన్ కమిషన్ పెట్టడం జరిగింది. ఇక్కడ బీసీ ఓటర్ల గణన కంప్లీట్ అయ్యి వార్డ్స్ డిలిమిటేషన్ అవసరం ఈ మున్సిపాలిటీ ఈ కార్పొరేషన్ లో లేని కారణంగా ఆ ఒక్క కార్యక్రమం మనం చేయటం లేదు, అవసరం లేదు కాబట్టి. అట్లాగే ఇతర ఇష్యూస్ ఏమంటే మన ఓటర్ లిస్ట్ పబ్లిష్ చేయడం, అట్లాగే అవసరమైన మెటీరియల్స్ అన్ని ప్రొక్యూర్ చేయడం, బ్యాలెట్ బాక్సెస్ కావచ్చు, ఇన్విజిబుల్ ఇంక్ కావచ్చు, ఇవన్నిటిని కూడా మనం మన కార్పొరేషన్ లో జరగబోయే ఎన్నికలకు సంబంధించి ప్రిపేరెడ్నెస్ ని కూడా ఇప్పుడే రెడీ చేయడం జరిగింది. అలాగే మాన్సూన్ కి సంబంధించి ఇప్పుడు వచ్చే వర్షాకాలానికి సంబంధించి మన కార్పొరేషన్ లో ఎటువంటి రోగాలు అవి ప్రబలకుండా ఉండడానికి డ్రైనేజ్ వ్యవస్థ, అలాగే ఓపెన్ డ్రైన్స్ ని క్లీన్ చేయడం, కొంచెం శానిటేషన్ ఇంకా ఇంప్రూవ్ చేసుకోవడం, వీటన్నిటి మీద కూడా ఇన్స్ట్రక్షన్స్ ఇవ్వడం జరిగింది. వెంటనే టేకప్ చేయమని చెప్పడం జరిగింది. ఈ సీఎం ప్లాన్ గ్రాంట్స్ కింద మనకి రామగుండ మున్సిపల్ కార్పొరేషన్ కు వచ్చిన ఫండ్స్ లో కూడా దాన్ని ఎంతవరకు టెండర్స్ ఫైనల్ అయినాయి, ఫైనల్ అయినవి త్వరగా స్టార్ట్ చేసే విధంగా కూడా వారికి ఇన్స్ట్రక్షన్స్ ఇవ్వడం జరిగింది. ఈ ముఖ్యంగా రామగుండ మున్సిపల్ కార్పొరేషన్ పెద్ద కార్పొరేషన్ కావడంతో ఇక్కడ అన్ని కార్యక్రమాలని చేయాలన్న ఉద్దేశంతో ప్రతి 2-3 ఒకసారి జరుగుతున్న కార్యక్రమాలను రెడ్యూ చేయడం జరుగుతుంది. రాబోయే ఎలక్షన్స్ ని కూడా మంచి వాతావరణంలో జరుపుకుంటామని చెప్పి ఆశిస్తున్నాను. ఈలోపు స్పెషల్ ఆఫీసర్ గా డెవలప్మెంట్ వర్క్స్ మీద కూడా కొంత ఫోకస్ పెట్టి మన నోటిఫికేషన్ వచ్చేలోపు సాధ్యమైనంత ఎక్కువ వర్క్స్ ని గ్రౌండ్ చేసే విధంగా ఇన్స్ట్రక్షన్స్ కూడా. మేడ్చల్ జిల్లా కుత్బుల్లాపూర్ నియోజకవర్గంలోని షాపూర్ ఈఎస్ఐ డయాగ్నోసిస్ సెంటర్ ప్రారంభోత్సవానికి ముఖ్య అతిథులుగా పాల్గొన్న మంత్రి మల్లారెడ్డి, ఎమ్మెల్యే వివేకానంద మరియు హాస్పిటల్ యాజమాన్యం మరియు సిబ్బంది. ఇట్స్ లో మొమెంట్స్ ఆఫ్
సార్ జాగ్రత్త పట్టుకోండి సార్, మూవ్ అయిపోయింది. సార్ మీరు మీ పేరు సార్? నాచారం హాస్పిటల్ మనది కొత్తది, టేక్ ఓవర్ అవుతుంది, అన్ని మీ పీరియడ్ లోనే అవుతుంది సార్? అవుతుంది కానీ ఇది 100% సార్, టాప్ క్లాస్ ఉంది మీకు, డిస్పెన్సరీస్ కూడా బిల్డ్ అవుతున్నాయి. 100% ఫుల్ స్టాక్ పెట్టు, డిస్పెన్సరీ కూడా ఇచ్చేస్తాను సార్. అది ఇన్నోవేషన్ కూడా మీరే ఉంటారు. మేడం ఆంటీ గారు సపోర్ట్ చాలా. ఇంతటితో వార్తల సమాప్తం. నమస్కారం.